ครับ สวัสดีครับ เอฟซี มื้อนี้ผมมาติดตามแนวทางโค้งสุดท้าย ตรงต้นไทรแห่งนี้ที่ข้างสาใหญ่ เพราะว่าชาวบ้านเขาเห็นคนย่างโสกันยามกลางคืนอยู่อ้อมต้นไทรนี่นะครับ นี่ต้นไทรใหญ่นี่ เขาก็เลยให้โทรไปบอกให้มาเบิ่งว่ามันเป็นจั่งใด เลยมื้อนี้ก็สิให้แม่เพ็ญมานั่งเบิ่ง เข้าร่างทรงเบิ่งว่ามันสิเป็นอิหยังอยู่นี่ สิเป็นปู่หรือเป็นย่าหรือสิเป็นเจ้าที่ เพราะว่ามันก็แปลก เพราะว่าไทรบังคับเมรุนี่ไว้ครับ มีต้นหนึ่งอยู่ทางฟากเมรุข้างนั้น แล้วก็มาอยู่เมรุข้างนี้ บ่ฮู้ว่าสัมภเวสีหรือว่าแนวไหน ก็มื้อนี้ก็ต้องฮู้ครับ เนื่องจากว่ามันปรากฏให้เห็นน่ะ ประมาณ 6 โมงแลงหรือ 5 โมงแลงเนี่ย คนสงัดสงัดเนี่ย 5 โมงแลง 6 โมงแลง ตะเว็นบ่ทันตกดินเนี่ย มีการปาฏิหาริย์เกิดให้เห็นมาหลายรอบแล้ว มาหลายครั้งแล้ว แต่ก็ ผมก็บ่มีโอกาสได้ฮู้จัก กำลังได้ฮู้ มื้อนี้เขาก็เลย ทางคนทางบ้านเขาก็เลยติดต่อโทรไปหาผม ให้ผมมาอันนี้ให้เบิ่งกับแม่เพ็ญสองคนว่า อันนี้ให้เบิ่ง ต้นใหญ่เลยครับ ไทรนี่ใหญ่ เดี๋ยวผมสิพาเบิ่งเลาะทางนี้ ซ้ำแม่เพ็ญเพิ่นแต่งอันนั้นอันนี้แล้ว นี่ครับ เป็นไทรโอบคลุมเลยครับ มหัศจรรย์ขนาด ก็บ่ฮู้ว่าเพิ่นสิมีเจ้าที่หรือแนวไหนเพิ่นอยู่ ก็ถ้าเบิ่งเอา ค่าได้พอได้ไปเป็นแนวทางให้ ค่าได้เป็นแนวทางตัวดีๆ ให้เอฟซี พอได้ไปฝากเอฟซี แต่เบิ่งว่ามันสิเป็นจั่งใด ก็มื้อนี้ก็สิได้ฮู้ได้เห็นมื้อนี้ล่ะ เดี๋ยวผมสิหามุมตั้งอันนี้ให้เบิ่ง นี่ครับ เมรุ รถผมแล่นเข้าประตูพี้ เออ เออ เขามาเฮ็ดอันไหนก่อน ได้ 41 โอ้ ต้นตั้งเสา เขามาเฮ็ดโดนละติ หรือวิกนี่ติ งวดนี่ติ อ๋อ เอา อันนั้นเป็นโชคของเขา อันนี้โชคของเฮาทางนี้ โชคของเฮาและโชคของเขา อยู่คนละมุมคนละแก จุดธูปจุดเทียนบอกเพิ่นใช่ไหมตา จุดธูปจุดเทียนบอกเพิ่นเลยเด้อเจ้า จุดธูปจุดเทียนบอกเพิ่น บอกเจ้าที่เจ้าทางดีๆ 77 เจ้าที่ เขียนไปสอง ครับ บ่ต้อง ยังบ่ว่าง บ่ต้อง บ่ว่าง เดี๋ยวแป๊บนึง ยายนาค แม่นยายนาค ตาปราบที่ฉันตั้งตรงนี้ไว้ตึก ให้ปู่ผ้าขาวเด้เพิ่นนั่งอยู่ มุดเอิ้นกลอง ป๋อม เอา กราบเลย กราบปู่ผาขาว จะไม่พักไม่ทุ่งคนเจ้า ปู่ย่าตายายเจ้าที่เจ้าทาง อย่าให้ขัดอย่าให้ขวาง เจ้าที่เจ้าทางคุ้มอยู่นี่ก็ดี อย่าให้ขัดอย่าให้ขวางเด้อ เจ้าที่ ขัดขวางลูกหลานเด้อ ลูกหลาน ลูกหลานมาขอโชคขอลาภนำ ทุกสิ่งทุกอย่าง ตา ตาคุยดู ขอให้บอก จงมา ลูกบอกหลาน ประทานให้แก่ลูกหลาน งวดวันที่ 1 กรกฎาคม งวดวันที่ 1 กรกฎาคมนี่ สามตัวตรงๆ สาธุ สาธุ ครับ นี่ย่างเข้าไปอีกเบิ่งนะยายนะ ย่างเข้าไปอีก เข้าไปอีก สาธุ ปะริตวานะ เมตตัง สะเมตา ภะทันตา อะวิกขิตตา จิตตา ปะริตตัง ภะณันตุ สักเข กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขวะ ทุยหิง เขเต โภมัง ชะยันตุ เทวะ ชะทะทะรา วิสะเม ยักขา คัมภันธะนาคา ติณฑันตา สันติเก ยัง มุนิวะระวะนัง สาธาโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ ครูบาอาจารย์ ลูกหลานยอยืนคู่ค่าย ขันห้าขันแปด มีปัจจัย 12 บาท ผ้าคล้องผ้าขาววาหนึ่ง ลูกหลานมาขอโชคขอลาภนำเจ้าที่เจ้าทาง อยู่ในแห่งนี้ มีปู่ขาวหรือว่าแนวไหนอยู่ในนี่ ปู่เพิ่นมีหูแก้วตาทิพย์อยู่นี่ ก็โปรดมาสถิตสถานให้ บันดลบันดาลให้เห็นตัวเลขตัวหยัง มาโปรดมาผาย ขอให้ได้สมความมุ่งมาดปรารถนา งวดวันที่ 1 กรกฎาคมนี้ด้วยเทอญ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ภะคะวันตัง สาธุ สาธุ เอาเด้อ บัดนี้จงประสิทธิ์ประสาทให้ลูกให้หลาน ประทานพรให้ลูกให้หลานเด้อ สมคำเขาซาเขาลือ สิบบ้านซาห้าบ้านลือ สุดยอดอาถรรพ์เติบเด้อ เอฟซี ชาวบ้านบ่กล้ามาใกล้เลย มาจุดธูปมาแล้วก็ไปเลย แต่คนมันน้อยๆ บ่กล้ามาใกล้ บ่กล้าเข้าใกล้ทำพิธีเลย ย้าน คนบ้านนี้ย้าน ฮู้อยากได้ อยากได้ฮู้จักไปเอิ้นเอามา นำเอามา เอามาแล้วคันบ่กล้าอยู่นำเป็นหมู่นะ เจ้าที่เจ้าทางเพิ่นสิมาเฮ็ดหยังเฮา เพิ่นก็มาให้โชคให้ลาภเฮาตลอดเด้อ เนี่ยพอ โค้งสุดท้ายแล้ว โค้งสุดท้าย เป็นโค้ง ค้งสุดท้ายแล้วงานนี้ กับปู่ไทร ปู่ต้นไทร ปู่ต้นไทร ปู่ต้น ต้นไทร เขียนไทร ไทรธรรมดานี่ติ เขียนต้นไทรนะครับ ปู่ต้นไทร ถ้าเขียนผิดเขียนถูกแต่ประการใดก็ขอโทษด้วย เพราะว่าไทรมันก็ใช้หลายอัน หลายอย่างหลายแนว ปู่ต้นไทร ลูกหลานขอเด้อ ปู่เอ้ย โค้งสุดท้ายเอาเด้อ ถ้ามาแล้วก็ฮ้องบอกเด้อปู่เด้อ บ่ได้ยินเด้อ โปรดภัยใส่ลูก ใส่บุญ ใส่งาน เบิ่งดูนี่ งานกำลังสิเริ่มวันที่ 29 นี่ 28 29 นี่ มื้ออื่นมื้อนี่ ปรากฏร่างผ่านจอให้เห็นเบิ่งดูปู่ ปรากฏร่างให้เขาเห็นเบิ่งดู มันสิแม่นจั่งเขาว่าบ่เนาะ แม่นบ่ ปรากฏร่างให้เห็นเบิ่งเนาะ แม่นบ่ ปรากฏร่างออกมาให้เห็นผ่านจอเบิ่งดู สงเขาว่าเห็นอยู่ เห็นย่างโสกันให้เบิ่งอะ เป็นผู้จั่งใด หน้าตาจั่งใด ปรากฏร่างให้เห็นเบิ่งดู ซาแท้ละบัดนี้ ใหญ่คงเอ้ย มาแล้วบัดนี้ มาแล้ว มาแล้ว งึมงำงึมงำแล้ว ถามมึงดู ใหญ่คงมาแล้ว ใหญ่ เข้ามาถาม มาแล้วนั่น จักแล้ว ถามมึง เขียนให้ไป บอกไป บอกแฮงๆ เด้อ บอกแฮงๆ บ่ได้ยินเด้ มีแต่คนอื่นบอกได้ยิน มาแล้ว วืบวับ วืบวับแล้ว เข้าแล้ว เริ่มแล้ว สิขึ้นมาจากทางหนอง หรือสิอยู่นำต้นไม้ครับ มาเบิ่ง บอกเบิ่งดู ได้ตัวไหน มาโปรดมาผายเบิ่งดู อยากได้หยังเขาก็สิให้ดอก เออ ขอให้แต่บอกมาน่ะ เอาให้แม่นๆ เอาให้แม่นๆ เด้อ ปู่ไทรต้นไทร ปู่ต้นไทรเอ้ย บอกแม่นๆ เด้อ ปู่ผาขาวก็ดี ปู่ไทรทอง ตัวไหนล่ะปู่ เป็นปู่หรือเป็นย่าเนาะ เนาะ ปู่ เป็นปู่ ได้ตัวไหนล่ะปู่ โปรดผายลูกหลานลองดู เอาชัดๆ เลย คือมนแท้ ฮะ มันคือมนแท้ มันเป็นจั่งไหนของจั่งว่ามน บอกว่าเบิ่งดู มันมนๆ แบบไหน ไก่ใหญ่มันมนน่ะตัว ก็บอกมาตรงๆ น่ะตัว มันขัดมันข้องแนวไหน แต่งถืกแต่งบ่ถืกแนวไหนก็บอกหั่นตัว อยากได้หยังอิหยัง ปู่ไทรทอง 592 แล้วก็ 592 592 เลขสองตัวเด้ เอาเลขตัวเด้อ เลขสองตัว เลขสองตัวอีหยัง บอกแหน่ สองตัวล่างอะ เบิ่งให้ชัดๆ ดู เบิ่งดีๆ เบิ่งดีๆ เออ เบิ่งดีๆ เบิ่งดีๆ บอกดีๆ อย่าให้มันเคลื่อน ลูกหลานมาหา อย่าให้ลูกหลานผิดหวัง ให้ได้สมความมุ่งมาดปรารถนา เบิ่งอีกดีๆ เบิ่งดู ข้าได้สองตัวนำ สองตัวข้างล่างอะ ตัวไหนล่ะปู่ เบิ่งดีๆ ตัวไหนน้อเนาะ คือสิเล็งเบิ่งโดนแท้ เบิ่งดีๆ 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 อย่าให้ลูกหลานผิดหวัง เบิ่งดีๆ มันมีหยังเลขสองตัวนั่น เห็นยังปู่ เห็นยัง ส่ายหัวเลย บ่เห็นเลยติ โอ้ คันซั้นก็ได้ให้ส่ำนี้ตัวติ ให้สามตัวส่ำนี้ติ โอ้ สามตัว สามตัวก็เอา ถ้าบ่ให้ก็ ถ้าหาบ่พ้อก็เอาส่ำนี้ละ เอาตัวส่ำนี้เนาะ แม่นบ่ ให้ส่ำนี้ก็เอาส่ำนี้ตัว สามตัวนี่ก็ภูมิใจแล้ว ลูกหลานก็สิได้ขอล่างขอหยังให้แม่เพ็ญเพิ่นนั่นตัว เด้อ เด้อ บาดนี้คือขอล่าง เอาปู่ ขอล่างให้ลูกให้หลาน เป็นจังได๋ เมื่อยเลยติ นี่ เอา นี่เอาเลขให้เพิ่นเบิ่งแหน่เด้อ เดี๋ยวสิเอาจับภาพให้เพิ่นเบิ่ง เอฟซีเอ้ย เบิ่งเอาเด้อนี่ 592 95 92 52 งามอยู่ดอก งามอยู่ดอกเนาะ มันเนาะตาเนาะ งามอยู่ เลขงามอยู่ เนื้อหวานปู่เอ้ย ลูกหลาน กะสิ เนี่ย ที่ได้มาขอเป็นแนวทาง เขาเฮ็ดเป็นเสาไฟฟ้า ไผ คนที่มาบิณฑบาต หลวงพ่อลำพูน เออ ทะเบียนรถ 795 795 759 759 โอ้ ที่ชน ที่ไปถอยชนเขาอะ ชนเสาไฟฟ้า รถหลวงพ่อก็ชน เพราะรถหลวงพ่อดิ อ่ะ บาดนี้เอฟซี ก็ท้ายสุดนี้ก็สิได้ขออำลาพาจากเด้อ บาดนี้ ยุติไว้เพียงแค่นี้ ขอให้เอฟซีสุผู้สุคนจงมีโชคมีหมานนำกันสุผู้สุคน อย่าลืมกดไลค์กดแชร์ กดเป็นกำลังใจ กดติดตามแม่เพียรไว้ เดี๋ยวมีหม่องไหนดีๆ ก็สิได้เอาพาเพิ่นไปนั่งให้เบิ่ง ถ้าได้ตัวดีๆ พอได้ไปเป็นแนวทางเนาะ แม่นบ่ ครับผม สวัสดีเด้อครับเด้อ สวัสดีครับ